ބީޗް ސަރަހައްދު ބޮޑު. އެއް ބީޗުގަ ހުންނައިރު ދެވަނަ ބީޗު ފެންނަން އޮވޭ. ދެ ބީޗަކީ ވެސް ކައުންސިލްގެ އިސްނެގުމާއެކު ތަރައްގީކޮށްފައިވާ ދެ ބީޗު. ދެ ބީޗުން ވެސް ފެންނަނީ ތަފާތު. ބީޗުގަ ހުރި ހަޓުތައް ވެސް ތަފާތު. ސަރަހައްދުގެ ބޮޑުކަމާ، ރުއްތަކާ ރީތި ބީޗާއެކު ގުދުރަތީ ގޮތުން ބަލާއިރު ވެސް ހިތްގައިމު. ހަޓުތަކުގެ ކޮންސެޕްޓަށް ބަލާލުމުން ވެސް ތަފާތު ވިސްނުމެއްގަ ޕްލޭންކޮށްގެން ތަރައްގީކޮށްފައިވާ ތަނެއްކަން އެނގޭ. ފޮޓޯ ނެގުމަށް ހާއްސަ ސްޕޮޓު ހިމެނޭ. ކުޑަކުދިންނަށް ހާއްސަ އުނދޯލިތައް ވަނީ އެލުވާފަ. މި ބީޗަކީ ކައުންސިލާ މިލަންދޫ ފެނަކަ ބްރާންޗާ ޒުވާނުން ގުޅިގެން ތަރައްގީކުރި ބީޗެއް. ގުޅިގެން ރައްޔިތުންނަށްޓަކާ ކޮށްފައިވާ ނަމޫނާ މަސައްކަތެއް. ރަށަށް މެހުމާނުން ޒިޔާރަތްކުރުމަށް އުފަންކުރި ސަބަބެއް. މި ބީޗުގަ ހުރެ ބަލާލާއިރު އެހެން ކޮންސެޕްޓެއްގަ ތަރައްގީކޮށްފައިވާ ދެވަނަ ބީޗު ސަރަހައްދެއް ފެންނަން އޮތް. އެ ސަރަހައްދުގެ ހަޓުތައް އަދި މުޅިން ތަފާތު. އިހުގެ ހޮޅުއައްޓާ އުނދޯލިގެއިން ހުރުމުން މިތަނުން އިހުސާސްވީ އާއިލާތަކަށް އުމުރުން ދުވަސްވީ ފަރާތްތަކާއެކު އައިސް އުފާވެރި ވަގުތުތަކެއް ހޭދަކޮށްލަން މާ ސަޅި ސަރަހައްދެއްގެ ގޮތުގަ. ބާބެކިއު ހެދޭނެ އިންތިޒާމްތައް ވަނީ ހަމަޖައްސާފަ. ފެންވެރޭނެ ގޮތް ވަނީ ހަމަޖައްސާފަ. މީ ކައުންސިލުން ތަރައްގީކުރި ބީޗެއް. ސަރަހައްދު ކިތަންމެ ބޮޑު ނަމަވެސް، ތަނުގެ ސާފުތާހިރުކަމަށް ވަރަށް ބޮޑު އިސްކަމެއް ދީފައިވާކަން ފާހަގަކުރެވުނު. މިތަނަކީ ހަފްތާބަންދާ ހަވީރުގެ ވަގުތަށް ބާރު ބޮޑު ސަރަހައްދެއް. މިލަންދޫގަ ތަރައްގީކޮށްފައިވާ ދެ ބީޗަކީ މިލަންދޫއަށް ޒިޔާރަތްކޮށްލަން ރަނގަޅު ދެ ސަބަބު. މި ރަށުގަ ރަނގަޅު ޗުއްޓީއެއް ހަދާލަން ފަހިކޮށްދީފައިވާ ރަނގަޅު ފުރުސަތެއް. ހަގީގަތުގަވެސް މިލަންދޫގަ ތަރައްގީކޮށްފައިވާ ދެ ބީޗުވެސް ތަފާތު.